މީ ހަނިމާދޫގަ ޖައްސާފަ. ހަނިމާދޫ މިރަށަށް މީ. ހަނިމާދޫގަ އަޅުގަނޑަކަށް މި ހަނިމާދޫ ހާދާދާ ކުރާ ދަތުރަކަށް ނުވާތީއާއެކީ ހަނިމާދޫ ރަށުތެރެއަކަށް ނުދެވޭ. އެހެންނަމަވެސް ޕީޕީއެމްގެ އިސް މީހުން ސްޓިއަރިން ކޮމިޓީތަކުގެ މީހުންނާ އެކީ އަޅުގަނޑު ބައްދަލު ކޮށްލިން. އަޅުގަނޑު އެބޭފުޅުންނަށް ދެންނެވި، އެބޭފުޅުން މިއަދު ވިސްނަންވީކީ ހަނިމާދޫއަށް ދެން ވާން އޮތީ ކޮން ކަމެއްތޯ، އެއާޕޯޓު ބޮޑުވޭތޯ ނޫންތޯއެއް ނޫނޭ. އަބަދުވެސް މި އަންނަނީ ރައްޔިތުން ހަމަ އެދޭނީވެސް މިކަހަލަ ކަންތައްތައް، މާއްދީ ކަންތައްތައް ބޭނުންވާނެ، ރަށަކަށް ދަތިވެފަ ހުރި ކަންތައްތައް ބޭނުންވާނެ. އެކަމް މި ރަށް ރަށެއްގެ ގޮތުގަ އޮންނަން އެބަ ޖެހޭ ނުވޭ. ހަނިމާދޫގެ ރައްޔިތުންގެ ފަރާތުން މި ވާހަކަ އަޅުގަނޑު ދެންނެވި. އަޅުގަނޑަށް ތިޔަށްވުރެން ބޮޑުވެގެން ދާ ކަމަކީ، ހަނިމާދޫ ތަރައްގީ ކުރުމަށްޓަކާ، ހަނިމާދޫގެ ރައްޔިތުން އެދޭ ގޮތަކަށް ކުރުމަށްޓަކާ، ހަނިމާދޫ ހަނިމާދޫ ގޮތުގަ ރައްޔިތުންގެ ބާރު ހިނގާ ރަށެއް ގޮތުގަ އޮންނާނެ ހެއްޔޭ؟ 23އަކީ މިހާރުވެސް ސަރުކާރަށް ވޯޓު ލައިގެން ދިވެހި ރައްޔިތުން އެ ސަރުކާރު އަނެއްކާވެސް ދަމަހައްޓައިފިކަމަށް ވަންޏާ ހަނިމާދޫން ހަނިމާދޫ ރައްޔިތުން ބާލާނެ. އެކީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެތަނަކީ އިންޑިއާ ތަނެއް. އެތަނަކުން ނުލިބޭނެ ހަނިމާދޫ ރައްޔިތުންނަކަށް ޖާގައެއް. މިހާރުވެސް އެމްޑީޕީގެ ބައެއް އިސް ފަރާތްތަކުން މިކަހަލަ ވާހަކަ އެބަ ސޯޝަލް މީޑިއާގަ ސަމާސާއަކަށް ހަދާފަ ދޫކުރޭ.